މިހާރު މުލީގެ ޓެންޑަ ޕްރޮސެސް ކުރިއަށް އެބަދޭ. ކުރިން އޮތީ މި ހަފްތާ ތެރޭގަ ބިޑު ހުށައަޅާ ގޮތަށް. އެހެން ނަމަވެސް ބިޑުގަ ބައިވެރިވާ ޕާޓީތަކުން ރިކުއެސްޓް ކޮށްފަ އޮތުމުގެ ސަބަބުން އިތުރު ހަފްތާއެއް އަޅުގަނޑުމެން ދީފި. އެހެންވީމާ މިއަންނަ ހަފްތާ ތެރޭގަ ބިޑު ހުށައެޅުން އޮންނާނީ. ދެން އެހެންވީމާ އެ މަސައްކަތްވެސް ބިޑު ހުށައެޅުމުގެ މަރުހަލާ ނިމި އެވޯޑު ކުރުން އަޅުގަނޑުމެން ހަމަ މާޗް މަހުގެ ފުރަތަމަ ހަފްތާ ނިމެންވާއިރަށް، ނޫނިއްޔާ މާޗް މަހުގެ 10އަކާ ހަމަޔަށް ދާންވާއިރަށް ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް އެވޯޑު ކުރެވޭނެ ކަމަށް ބަލަނީ. އެހެންވީމާ ހަމަ މިއަހަރު ތެރޭގަ މުލީގެ ބިން ހިއްކުންވެސް އިރާދަކުރެއްވިއްޔާ ފެށިގެން.